ผู้ใดเชื่อเรื่องพลังงานและสายใยต่างๆ บ่ สายใยและพลังงาน ลินเชื่อเด้ เพราะว่าหลายๆ สิ่งหลายๆ อย่าง ถ้าเฮาสังเกตนะ ถ้าเฮาเฮ็ดหยังลงไปจั่งซี้นะ แล้วก็คอยสังเกตตัวเอง ถ้าเฮาเฮ็ดดี สิ่งดีๆ ก็สิย้อนกลับมาหาเฮาแบบเร็วอยู่เด้ บางคนก็เร็วๆ เด้ สำหรับลิน ลินคิดว่ามันเร็วอยู่เด้ ตามที่ลินประสบพบมา ถ้าลินเฮ็ดดี สิ่งดีๆ มันก็สิย้อนกลับมา บ่ว่าทางใดก็ทางหนึ่งจั่งซี้นะ ถ้าเฮาเฮ็ดบ่ดี สิ่งบ่ดีมันก็สิย้อนกลับมาหาเฮาคือกัน ลินน่ะเชื่อหลายๆ เพราะว่าคิดเบิ่งเด้อ แต่น้อยๆ หั้นเนาะ แต่น้อยๆ อารมณ์ของฮอร์โมนเนาะ ฮอร์โมนต่างๆ เฮามันก็สิเปลี่ยนไปเรื่อยๆ เรื่อยๆ ยามเฒ่ามานี่ ลินเนี่ยรู้สึกว่ามีสติ มีสติแล้วก็คิดได้หลายๆ สิ่งหลายๆ อย่าง มันเฮ็ดให้เฮาแบบสมองเฮารู้จักแยกแยะอะเนาะ ว่าอิหยังคืออิหยังจั่งซี้นะ แต่เป็นวัยรุ่นเนี่ย เอาเว้าซื่อๆ เถาะ ตั้งแต่ลินจะเพิ่งจะคิดได้ตอนอายุ 47 48 เองเด้ ตอนนั้นก็ยังแฮงอยู่เด้ ตอนนี้ก็ 52 53 แล้วเนาะ สิเข้า 54 แล้วเด้ เว้าไปก็ได้ จั่งค่อยมาคิดได้ ก็ถือว่าคิดได้ตอนเฒ่าแฮงเด้ ถ้าผู้ใดคิดได้ตอนเฒ่านี่ โอกาสมันก็สิเสียหลายอยู่เด้พี่น้อง เพราะว่าตอนนั้นยามลินเฮ็ดอิหยังลงไปจั่งซี้นะ บ่ว่าสิเป็นการลงทุนหรือว่าอิหยังจั่งซี้ ลินยามพ่อทัดทานว่า โอ้ย อย่าลงทุนหลายอิหยังจั่งซี้ แต่ลินบ่ได้สนเด้ ลินก็สิมีแต่ลงทุน ลงทุน จักสิได้บ่ได้กูบ่ฮู้ละ กูฮู้แต่ว่ากูลงทุน เพราะว่าด้วยสมองและสองมือของเฮามันบ่ทันมีประสบการณ์อิหยังหั้นเนาะ มันก็เลยมีทั้งได้ทุน ขาดทุน ปะปนกันไป แต่ถามว่าดีบ่ มันก็ดีหั้นล่ะพี่น้อง แต่ว่ามันก็ต้องเสี่ยงเอาเองหั้นเนาะ คือว่าเฮาบ่ฟังความไผนั่นนะ เฮาเอาสมองของเฮาคิดอย่างเดียว เฮาบ่สนใจว่ามันสิเป็นจั่งใด อิหยังจั่งใด เฮาบ่ฟังความต้านทานของคนรอบข้างเนาะ เฮาบ่ฟังเลยเด้ตอนนั้น คือจั่งตอนนี้คือกันเนาะ ลินน่ะฟังเด้ ยามผู้ใด ยามเฮ็ดหยังขึ้นมา ผู้ใดทักท้วงอิหยังจั่งซี้ ลินจะนิ่งคิดแล้วก็ฟังเด้ มันรู้สึกว่าดีขึ้นนั่นนะ ผู้ใดก็ซ่างพี่น้อง บ่ว่าสิเฮ็ดหยังก็ซ่าง ถ้าเฮามีคนมาทักท้วง ก็ถือว่าเป็นบุญแล้วที่เขามาตักมาเตือน มาทักท้วงเฮา ดีกว่าบ่มีไผมาสนใจเฮาเลย อย่าสิคิดว่าเป็นการเสือก เพราะว่าที่เขาทักท้วงหรือตักเตือนเฮา ถ้าเฮาบ่เชื่อเลย เฮาก็ฉุกคิดแหน่จักหน่อยก็ยังดีว่า เออ ฉันเฮ็ดลงไปแล้วมันผิดหรือมันถูก จั่งซี้นะ มันถามว่ามันดีกับไผ ก็ดีกับโตเจ้าของหั้นล่ะ มันบ่ได้ดีกับพวกที่เขามาเสือกหรือมาวุ่นวายที่เฮาคิดดอก มันบ่แม่นดอก เขามา เขาบ่ได้หยังจักอย่าง เขามาเสือกเพื่อต้องการให้คุณได้ดี ด้วยความสงสาร ด้วยความรู้สึกดีๆ นั่นนะ บ่ว่าเขาสิมาแบบทักท้วงดีหรือบ่ดีอิหยังก็ซ่าง บ่ว่าเรื่องหยังก็ตาม บ่ว่าเรื่องผัวเรื่องเมีย เรื่องผู้บ่าวผู้สาวอิหยังก็ตาม จั่งซี้นะ ถ้าสมมุติว่าเป็นเรื่องผู้บ่าวผู้สาว หรือว่าผัวเมียจั่งซี้ คนนอกเขาจะมองเห็นมากกว่าเฮาเด้ เพราะว่าเหมือนกับว่าเฮาสองคนเนี่ย บางเทื่อช่วงอารมณ์กำลังฮักกันนะ กำลังฮัก กำลังหลง จั่งซี้นะ ด้วยเหตุผลกลใดเฮาบ่ฮู้ดอก แต่ว่ามีคนมาทักท้วงว่า ผู้บ่าวมึง ผู้สาวมึง เมียมึง ผัวมึงน่ะ มันเป็นจั่งซั้น จั่งซี้ จั่งซี้ จั่งซั้นเด้อ อันมึงคือบ่บอกบ่สอน คือบ่เว้าแหน่ พี่น้องอย่าฟ้าวไปตอบโต้เขาเด้อ ให้เอามาคิดซะก่อนว่า เออ คนของเฮาเขาเป็นจั่งซั้นอีหลีบ่ ถ้าเกิดว่ามันบ่เป็น เฮาก็ค่อยเว้าค่อยเคลียร์กันสองคน ค่อยปรับค่อยเปลี่ยนว่า เออ เพิ่นว่ามันบ่ดีจั่งซั้นจั่งซี้เด้อ อย่าสะฟ้าวไปปะทะเขาจั่งซี้นะ ถ้าไปปะทะเขา มันจะรุนแรง เพราะว่าเขาเข้ามานี่ ถามว่าโตที่เขาเข้ามาเว้ามาบอกมาสอนนี่ ถามว่าเขาฮู้โตว่าเสือกบ่ ถ้าเว้าหยาบๆ ก็คือเสือกหั้นล่ะ เขาก็ฮู้อยู่หั้น แต่ว่าเขาด้วยความห่วงใย ด้วยความอยากให้ได้ดี ด้วยเขามองเห็นอนาคตว่ามันน่าสิเป็นจั่งซี้จั่งซี้บ่ แต่ว่าบางคนก็เสือกเกินไปอะเนาะ ไปดีไซน์ชีวิตเขาจั่งซี้นะ แต่ว่าบางคนเฮาต้องแยกแยะเด้พี่น้อง เฮาต้องแยกแยะว่า เออ เขาเข้ามาเพื่ออิหยัง เพื่อหวังผลอิหยังบ่จั่งซี้นะ มันอยู่ที่สติเฮาเด้พี่น้อง ถ้าเกิดว่าเฮามีสติ เฮาให้คิดนิดนึงว่า เออ เขาเป็นอีหลีบ่ เขาแม่นบ่ เฮาเฮ็ดจั่งซั้นอีหลีบ่ เฮาเฮ็ดจั่งซี้อีหลีบ่ แบบนั้นมันผิดบ่ แบบนี้มันถูกบ่ ค่อยๆ คิดพี่น้อง ให้มีสติแล้วก็หยุดนิ่งคิด อย่าฟ้าวไปเว้าว่าเขามาเสือกมาหยัง เพราะว่า พุ้ย ถ้าเขามาเสือกน่ะ ก็มีอยู่ บ่แม่นว่าบ่มี แต่ว่าเฮาต้องใช้สติในการรับฟัง ในการคิด ในการเว้า แล้วก็เอาพลังงานหรือแรงที่เขาเว้าเฮาว่าเฮานี่ล่ะ เอามาขับเคลื่อน เอามาเฮ็ดให้เฮา มาพัฒนาให้ชีวิตเฮาดีขึ้น บ่แม่นสิไปถามว่า มันแม่นอีหลีบ่ มันจั่งซั้นอีหลีบ่ คือฮู้ คือฮู้ว่าเขาเป็นจั่งซั้น คือฮู้ว่าเขาเป็นจั่งซี้ คือฮู้ดีแท้ จั่งซี้นะ เขาบ่ได้ฮู้หมดซุอย่างดอกพี่น้อง เพียงแต่ว่าเขาห่วง เขาก็เลยเว้าไป จั่งซี้นะ เขาห่วง เขาอยากให้ได้ดี เขาก็เลยบอกเลยเตือน เลยสอน ให้เอาคำเว้าของเขานำมาพัฒนาเจ้าของ ให้มันดีขึ้น ดีขึ้น พวกที่เขาเว้า เขาเสือก เขาแบบดูถูกเฮา เขาก็จะน้อยหน้าไปเอง เขาก็จะแบบ เฮาเหมือนกับว่าเฮ็ดให้มันลบคำสบประมาทของคนไปโลด จั่งซี้นะ ผลสุดท้าย เฮาบ่ต้องเว้าหลาย เฮาบ่ต้องตอบโต้อิหยังหลายดอกพี่น้อง เอาผลงานน่ะ เอาผลงานออกมาปะหน้าเขาเลยจั่งซี้นะ ออกมาเฮ็ดให้เขาโชว์โลด เพราะว่าเฮาบ่ฮู้เนาะว่าถ้าเฮาไปชนแล้ว ชีวิตข้างหน้าของเฮานี่ สิประสบความสำเร็จ หรือสิบ่ประสบความสำเร็จ เฮาบ่ฮู้ แต่ว่าถ้าเฮานิ่งเงียบ แล้วก็ใช้สติพัฒนาชีวิตไปเรื่อยๆ เรื่อยๆ ถ้าเฮาประสบความสำเร็จ คนที่เว้าว่าเฮาบ่ดีอิหยังต่างๆ หรือว่าคนของเฮาจั่งซั้นจั่งซี้ เขาก็จะแพ้ภัยไปเอง เขาก็จะถอยไปเองดอกพี่น้อง ถ้าเฮายิ่งไปปะทะ ปะทะหลายๆ เข้า หลายๆ เข้า มันแฮ่งแต่รุนแรงขึ้นเรื่อยๆ เรื่อยๆ ถามว่าคนที่เจ็บคือไผ ก็คือโตเฮา เพราะว่าคนที่เขาเว้าๆ นั่น เขาบ่ได้อิหยังจากเฮาดอก อีหลี ถ้าเขาได้ เขาก็ได้แค่ว่าถ้าเป็นโซเชียลเนาะ เขาก็จะได้ยอดไลค์ ยอดแชร์ ยอดอิหยังของเขาหั่นล่ะ แต่ว่าถ้าเป็นคนธรรมดา เขาบ่ได้ดอก เขาก็ได้แค่เว้าๆ ซื่อๆ แต่ถ้าเฮาประสบความสำเร็จแล้ว เขาก็สิเงียบของเขา ก็อยู่ในมุมของเขาเอง เพราะฉะนั้นอย่าไปตอบโต้ ยามคนตำหนิติเตือนอิหยังมา อย่าไปถาม อย่าไปหาแบบเหตุผล มันบ่มีดอกเหตุผลน่ะ คือว่าคนมันอยากรู้ คนมันอยากเสือก ว่าซั่นเถาะ เว้าง่ายๆ เนาะ แต่ถามว่ามันเสือก มันมีหลายเสือก เสือกให้ดี เสือกให้เตือน เสือกให้หลายสิ่งหลายอย่างหั้นเนาะ ให้เฮาไปปรับปรุงแก้ไขเอาพี่น้อง แล้วก็พัฒนาอันใดที่เขาว่ามันบ่ดี เฮาก็กลับมาคิดว่ามันบ่ดีอีหลีบ่ เฮาบ่ต้องไปหาเหตุผลหลายๆ สิ่งหลายๆ อย่างดอก ว่ามาแก้มาตอบโต้อิหยังจั่งซี้นะ ถ้ายิ่งตอบโต้หลายเรื่องมันสิยาว มันก็สิบ่จบจักเทื่อ แล้วก็ถามว่าไผทุกข์ ก็เจ้าของแหละทุกข์ ยิ่งไปตอบโต้ เฮาก็ยิ่งเกิดอารมณ์ เฮาก็ยิ่งแค้น เฮาก็ยังเฮ็ดเดินทางไปในทางที่ผิดๆ นั่นนะพี่น้อง ก็อยากให้มีสติในการใช้ชีวิตจักหน่อยหนึ่ง อันนี้ลินเฒ่าแล้วล่ะ ลินจั่งค่อยเว้าได้ แต่เป็นวัยรุ่น ลินก็อาจสิเว้าบ่ได้คือกัน เพราะว่าที่ผ่านๆ มาน่ะ ลินก็เฮ็ดมาหมดแล้วล่ะ ว่าเฮ็ดใส่คนนี่มีแต่เจ็บ อีหลี เฮ็ดประชดคนน่ะ เขาบ่เจ็บเด้ เฮาพี้ได้เจ็บ เฮาพี้ได้เดือดร้อน เพราะฉะนั้นอย่าไปเฮ็ดใส่คน อยู่ในมุมของเฮา เขาสิเว้าสิว่าจั่งใด ถ้าเฮาบ่ได้เป็น ก็คือเฮาบ่ได้เป็น เฮาก็ใช้ชีวิตในโลกของเฮาไป แต่ว่าถ้าเฮาเป็นอีหลี คือคำเขาเว้าเขาว่า เฮาก็ปรับ แค่นั้น มันก็บ่มีอิหยังเกิดขึ้นเด้พี่น้อง ถ้าบ่อยากให้สมองของเฮาวุ่นวายน่ะ เฮาบ่ต้องไปตอบโต้อิหยัง ให้เฮานิ่ง แล้วก็ใช้สติให้ดีๆ ในการดำเนินชีวิต ทุกสิ่งทุกอย่าง มันก็สิมีคำตอบของมันเอง เพราะว่าซุมื้อนี้ กฎแรงดึงดูด มันเร็ว มันแรง ถ้าเฮาคิดดี สิ่งดีๆ ก็ย้อนกลับมาหาเฮา ถ้าเฮาคิดบ่ดี สิ่งบ่ดีส่วนนั้นก็ย้อนกลับมาหาเฮาคือกัน แล้วก็พลังงาน ถ้าเฮาคิดบ่ดี พลังงานทุกอย่างน่ะ มันสิเหมือนกับมันสิเดนออกอะนะ ถ้าเฮาคิดบ่ดี พลังงานดีมันก็สิถูกเดนออก มันก็สิดึงพลังงานแต่บ่ดีมาหาเฮา เหมือนกับว่าเลือดกรุ๊ปนี้เขาก็จะไปกรุ๊ปนี้จั่งซี้ กรุ๊ป A B C จั่งซี้นะ กรุ๊ปใดมันก็สิไปกรุ๊ปนั้น พี่น้องสังเกตเด้อ มันสิเป็นอีหลีใด ถ้าเฮาคิดดีทำดี อย่าตั๋วตัวเองเด้ ถ้าตั๋วตัวเองนี่มันก็สิตั๋วเด้ มันก็สิมีหมู่มีพวก มีกลุ่มแบบขี้ตั๋วตอแหลมาหาเฮา ถ้าเฮาคิดแบบใจบริสุทธิ์จั่งซี้นะ บ่ได้คิดอิหยัง เขาก็สิค่อยๆ มาในพลังงานที่เฮาเป็น ทุกสิ่งอย่างเฮาเป็นเมน เฮาเป็นโตเมน พี่น้อง เฮาเป็นบล็อกกันนะ บล็อกตัวนี้ สมมุติเนาะ สมมุติเฮาเป็นบล็อก บล็อกอิหยังสิจะมาเข้ากับเฮาได้ มันก็สิลงอยู่ในบล็อกนั้น บล็อกนั้น สวรรค์นรก มันบ่ได้อยู่ไสดอก มันอยู่นำพวกเฮาซุคนนี่ล่ะพี่น้อง มันอยู่ในโลกมนุษย์นี่ล่ะ มันอยู่ในปัจจุบันนี่ล่ะ มันรู้ยุคโซเชียล อิหยังมันก็เร็ว ทุกสิ่งอย่างมันเร็วไปหมด เพราะฉะนั้น เฮาบ่ต้องไปคิดหลายดอกว่า กูสิเฮ็ด กูบ่ฮู้ดอกสวรรค์นรกมันเป็นจั่งใด สวรรค์ในอกนรกในใจ ทุกคนต้องพ้อ ทุกคนต้องเจอ คิดดี ทำดี บ่ไปเอาเปรียบเอารัด หรือว่าบ่ไปคดโกงผู้ใด มันก็ดีกับเจ้าของหั้นล่ะพี่น้อง ถ้าเกิดเจอปัญหาอิหยัง ถ้าเขาเว้าเขาติตำหนิติเตือนมา เฮาก็บ่ต้องไปเฮ็ดใส่เขาดอก เพราะว่ายิ่งเฮ็ดไป เขาบ่ได้เจ็บดอก มีแต่เฮาเจ็บ ส่ำนี้ล่ะจ้า ฝากไว้ให้คิดเนาะ สำหรับคลิปนี้จ้า